讨生活。 阿姨！ 哎。 阿姨！ 哎，来。阿香。 呀，看样子你要出海呀？ 我啊，要陪老爷公子到泉州去呢。 哦，泉州？泉州可是个好地方呀，那里好多的香料、胡椒， 香香的，辣辣的， 还有好多好多的珍珠、玛瑙， 白白的，红红的， 还有那蓝眼睛、红胡子的番客， 眼睛凹凹的。 那我要跟阿哥一起去，亲眼看看那些蓝眼睛、红胡子的番客。 小姐他们哪里去了去？ 姑娘何必要出家，大海永远是我家，杀起王来做一下，挂起万来有天涯。 你再不愿在海上弄潮作虾，再过几年啊，就要变成财婆抱娃娃的。 夫人，就要开船了，你不上船做准备，却为何在此与他们打闹啊？ 哦。 阿爹，阿哥，我要跟你们一起去。 去哪里呀？ 去泉州。 哎，儿啊，为父乃梅州都行监，去泉州乃公务在身，岂可随身带家眷？ 那哥哥为什么能跟在你身边？ 阿妹，为兄身为男儿，随父出海，一来是要照看他老人家，二来嘛，要去泉州以文会友。 以文会友？ 是啊，今晚泉州秀才春郎，满腹经纶，也会画画，后日他要在开元寺举诗会，为兄正好赶去与他切磋诗礼呢。 那我更要去泉州，一睹春郎的才学了。 默娘，默娘，不要闹了，随娘去回去吧。 不，我要去泉州。 你，默娘。姑娘只能在家育女，切莫要不守规矩到处游。 泉州城里人言愁，女儿家，怎能露面与抛头？ 默娘脾气生来女，不着暖香多回头。恳求爹娘能松口，好让妹少忧愁。 不可不可，默娘啊，都是娘你这个当哥哥的给宠坏了。默娘，走。 不， 你去不去啊？ 不去。 不，哎，哎呀。默娘，默娘， 默娘。了。 改日再赴泉州城。 为什么？ 这7天之内，可有风暴？风暴？天气如此晴朗，哪来的风暴？默娘啊，阿爹阿哥就要出海了，切不可说这些不吉利的话呀。 我说的都是真话，这7天之内，海上真的会有大风暴。 那你说，到底哪天会有风暴呢？ 是啊，说说看。 这我也说不准。 我看啊，分明是不许你去泉州，你便存心要让大家都去不成嘛。 是啊。 默娘啊，去泉州，去都清，来湖州，小心眼，嘘嘘嘘。 哼，你们不要冤枉人。哎呀，夫人，小姐现在能够通灵，她的话你不可不信呀。 母亲，阿香说的有理，默娘素来对大海有缘，这…… 不要以为默娘说准了几回天气，就成了未卜先知的孔明了。我走过的桥，比你走过的路还多，还看不出你这小把戏呀。 我说的都是真话。 默娘， 阿爹。 阿爹出海是为了公事，岂可耽搁时辰？ 阿妹，阿妹，你放心吧，海浪之上没有为兄的。你呀，安心在家中等着，阿兄今日的很多想要马上回来。 哎， 阿香，走啊。 哦。不要走！哎呀，哦，小姐，哎呀，你快织布吧，夫人要来查看的呢。 知道了。 哎。身在机房。啊，在这里，在这里，啊，这里好多好多的布啦。 你呀，就知道为她说话。我自己的女儿我还不知道，她是人在机房，心却在大海上。 夫人，你若是不相信啊，那你亲自去看一看嘛。 好啊，走。 哦。小姐，夫人看你来了。 啊，喏，她还在睡觉呢。 哎呀，小姐，小姐，小姐，哎呀。 默娘，默娘。 阿哥！ 哎呀，你哭什么？我只不过轻轻拍了你一下嘛。 阿哥阿爹他们都翻船了，都掉到海里去了。夫人，我刚刚在海上，左手提着阿爹，右手提着一位书生，嘴里衔着阿哥的头发，听见你喊我，我刚要张嘴，阿哥就掉到海里去了。 哎呀，大白天说梦话，你阿爹阿哥沧海多年，怎么会翻船呢？ 阿哥没有救了。 小姐，不要哭。 阿哥没有救了。 哎呀，我不救了。 夫人，阿娘，阿娘， 阿娘，你怎么一个人回来了？ 我们在海上遇到了龙卷风，船翻了。 他们人呢？ 我一个人拼命欲上岸呼救，可是风浪太大，他们谁都出不了海呀。 夫人，夫人， 夫人。 阿娘， 东海的龙王啊，莫再发怒了！南海的观音啊，快发慈悲吧！过往的船只啊，快保佑我们的亲人吧！ 亲人啊，你快回来吧！ 风神啊，莫再把狂风吹，雷公啊，莫再发天鼓雷。龙王爷呀，莫再把巨浪卷。过往船只啊，快救我亲人。夫人，你看，默娘的小舟已经靠近沉船，那几张木牌也快漂上岸了，老尤公子有救了。 苍天保佑，他们总算回来了。 儿啊，儿啊，儿啊，我的儿啊！儿啊，儿啊，回来了，回来，回来了。 老爷，老爷回来了，老爷， 老爷，你总算回来了，老爷。红衣呀！ 夫人，她不是红衣儿，我是春兰。 春兰？ 她是外县的秀才，是我们红衣儿的妇女。 那我的红衣儿呢？ 红衣她， 她怎么了？ 她， 她在哪里？她在哪里？她在哪里？她在哪里呀？ 夫人，夫人， 夫人， 是你把她带出去的，你为什么不把她带回来？你为什么不把她带回来呀？ 夫人，夫人，夫人，公子回来了。 夫人。 红衣，红衣。 夫人， 儿啊，是娘背了你呀！ 夫人，夫人，红衣她已经睡着了，不要再把她吵醒了。 夫人， 老爷， 夫人。阿哥啊，你何匆匆去北去？怎不叫妹观苍生？ 久闻兄堂名，言师皆有情。观兄长不失样，不失红人情。 如果你从来等小妹，兄妹隐隐总相随。只因相见恨何晚，西窗千烛愿寄明。小弟佩服兄包养，更加敬重兄真诚。哀怨始终襄阳亭，一同观望上帝津。谁料途中风浪恶，难幸落雨。成春郎。 春郎。 小姐呀。若非你浪上飞舟来救助，春郎早就毁了情，你若女奋不顾身，顾金汉更胜那定军符木兰出征。默娘啊，从今纵使相隔远，也难忘你的牵引和恩情。等我随了青云志，一定要重上眉州，拜谢大恩金陵兄。阿女！ 阿香！ 哎呀，不，我不要。 阿香，你实话告诉我，你是不是嫌这只玉钏实在不好？ 不，不是。 那一定嫌我阿女配不上你。 哎呀，也不是。 那你究竟为什么呢？ 哎呀，默娘最多还没有出嫁，我怎能答应你呢？ 阿香，你是要伺候默娘一辈子啊？我阿女也等你一辈子啊！ 哎呀，等你一辈子哟！ 阿女，照你这么说，我林默娘不就成了一个拆散鸳鸯的罪人了？ 默娘姐。 不不不，默娘姐。 阿香，你的心意我领了，但你不能不出嫁呀。阿女，来。 哎。不会的，不会的。黄梅怎能当喜当啊？ 好了好了，大家都不要再闹了。现在有件急事需要大家帮忙。 什么急事？什么急事？ 看这天气，晚上会有大风暴，请大家分头通知各船户，都不要出海了。已经出海的，要设法通知赶快回港。阿女，你赶快去通知华丽台的船户，都不要出海了。阿香， 哎。 你去准备几盏灯，说不定今夜用得上。 嗯，好，阿香。走。寂寞离离子。相传相忆呀，把心呀，举案齐眉，令人望，两足跨地。催泪下，相思不待君王去，相思泪下，何人伤？ 你在哪里？春啊，你在哪里？你在哪里呀？ 十年来，你迷女在海无消息，莫非你忘了海边都是一刹那，草木都是春茶春光来春花，我娘我真不惜韶华，面对大海梦了你，大海呀，你可听见女儿的悄悄唤？默娘，默娘！ 阿爹。 默娘。 哦，默娘，喜事，喜事啊！ 喜事。 喜鹊门前叫喳喳，果然喜事降临到我家。京城传来一喜讯，你九尺的秀才，独占鳌头海内外。 怎么？是春郎？ 是啊，他独中头名状元啦。 喏，这是他的来信。 这来信中说的什么？ 一是保举二请安，赠我们为伯母伯母礼金鞍，特向默娘深深拜，救命之恩他永世铭心间，若是默娘未成家，他愿明年秋天与你结成的船都已回来了。 默娘，已通知外来的商船都不要出港了。 是啊，路过的几艘商船都已回港避风了。好，好，我们啊，可以高枕无忧了。 默娘，一艘大只个的商船在海上迷失了方向，到现在还没有进港呢。 赶快去等，自行翻船进港。 我在码头上试过了，天色太黑，灯光一小，他们根本就看不到啊。 默娘，你说怎么办？ 是啊，怎么办呢？有了，在那山腰上燃起大火。 燃火引航。好，大家分头搬柴火去吧。 好，来不及了，要救帆船，就要立即爬上树房屋点燃。 默娘，那可是你自家的房屋呀。 是啊。 怎么，你要点自家的房屋？ 娘，早出之，下出了。宝宝睡了，宝宝睡了，宝宝睡了。宝宝乖，宝宝好，宝宝还在梦中想，你是的嘛心儿暖，月亮里。我再看看宝宝。 幸亏去泉州只要3天，要是去3年，还不要了你的命啦。哎呀，时候不早了，你赶快走吧。 好，好，好。 哦，阿女，阿女，你这次到了泉州，一定要细细地选，精细地挑，挑一对同我手上一样的。 我知道了，你是默娘姐的好姐妹，现在她出嫁，我一定会精心地选，细细地挑。我走了。 哎。 哎呀，哎呀，宝宝哭了，哎呀，宝宝不哭，哦，宝宝乖哦，宝宝是舍不得爹爹走哦，宝宝乖，不哭不哭。哎，阿香啊，你看，这宝宝啊，额头高高的，鼻梁直直的，哎，像我哎，那眼睛大大的，酒窝深深的，像你。来，让爹爹亲一个。 哎呦，轻一点，不要让你的胡子扎痛了宝宝。 怕啥？皮肤扎粗了，可以去航海；翅膀硬了，可以远飞。宝啊，这一次要不是替默娘哥哥卖肉串，爹爹还真舍不得走呢。 哦，阿女，你这次出海有没有问默娘姐呀？ 没有呀。 没有呀。 哦，默娘姐呀，这一次好不容易答应嫁给状元了，要是我们再去问这问那，她心思一转，不嫁了。所以呀，我已经告诉乡亲们，这几天谁都不要去打扰她。 啊，那你要早去早回，我和默娘姐呀都约好了，她出嫁的那一天，我要帮她去梳妆呢。 我知道了，阿香。 哎。 你是蜜蜂两相甜，你是春风来过往，阿女自从娶了你，添了宝宝妙喜欢，阿女自从娶了你，看你化作春风啊，神仙那的我笑了啊。我就是张生海的也心动。哦， 呸呸呸呸呸！不许你胡说八道！我和宝宝还等着你完完好好的回来呢。 是，娘子。 哎呦！看看看，哎呀，难舍难分泪水流。哎还等你回来。摇摇郎，你为何不留天有情匆匆去来向我观光，叫谁呀你？默娘姐，默娘姐。 阿香来了。 默娘姐，我来迟了。 急什么？又不是书生赶考。来，让我来抱抱宝宝。 哎，好。 来，哎呦，宝宝啊，哥哥好几天没有看到你了，你想不想哥哥啊？咦，阿牛这几天到哪里去了？ 哦，他到泉州咏归园去了，过两天就会回来的。 我这一走呀，真怕见不到他了。啊，阿香来。 哦，哦。 这是我多年留下的观天察海的些许经验，留给你了。哎，我走了之后，你我阿牛要为乡亲们都辛苦了。 哎。 阿香，你怎么了？ 哦，哎呀，默娘姐，我们姐妹一场，现在你要远嫁了，我一想起来就…… 是啊，我也舍不得离开你们啊。啊，阿香，你看，宝宝越发的像阿牛了。你看看，这额头高高的，眼睛大大的。怎么？你头上一朵白花？ 啊，这，哦，大概是我刚才从树底下穿过，不知有什么野花，折到我的头上来了。来，宝宝。 默娘，默娘，吉时，吉时啊！ 阿爹。 默娘，你说奇不奇？刚才厨子买来一条活蹦乱跳的大鱼回来，破开鱼腹一看啊，发现里面有一对玉钏。玉钏。 玉钏？ 哎呀，这一定是你做了许多的善事，感动了上苍，上苍特地赐你一对玉钏，护你出家呢。 是啊。 阿香，你看，这一对玉钏和你手上戴的一模一样的呢。 是啊。 哎，阿香，你怎么了？ 你怎么了？ 哦，没有什么，没有什么。哎呀，老爷夫人，时候不早了，你们赶快去客厅迎接客人去吧。 好，好。 阿香， 哎。 你有什么事瞒着我？ 没有，没有呀。 就是有天大的事情，你也不要瞒我默娘啊。 默娘姐。阿女到哪里去了？阿香，阿女她断泉洲替你买肉船，可是她， 她怎么样？ 她去了。阿香。 哎。 你我说个玩计。 玩计？ 对，这是一种新的法器，里面包含我几多香情啊！还在。